บ่คิดบ่ฝันว่าครอบครัวพ่อดาวบ้านดอนนั้นจะดีและฮักแพงน้องธิดาลาวขนาดนี้ จัดชุดไว้รอหลานสาวคนสวย มื้อใดน้อจะได้ใส่ชุดจากครอบครัวพ่อดาวบ้านดอน คงจะส่งมาให้ไวๆ นี่ล่ะ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพนับถือ มาพบมาพ้อกันอีกคลิปหนึ่งแล้ว ค่อยค่ำยามแลงแบบนี้ ท่านผู้ชม FC แฟนคลับ มื้อนี้เจบ่าวลาวรู้สึกอาการบ่ค่อยดีปานใด ตั้งแต่ตอนเช้าๆ พุ้นแหละ ตื่นขึ้นมาแล้วรู้สึกเจ็บคอจักหน่อยหนึ่ง แล้วก็ไปร่วมงานดอง ร่วมงานแต่ง กลับคืนมาอาการหนักขึ้นกว่าเก่า เพราะได้ไปซัดเบียร์จักจอกสองจอก ใส่น้ำแข็งมา มันก็เลยเพิ่มความเจ็บคอ ปัจจุบันนี้คันยอกๆ อยู่ เจบ่าวลาวก็ย้านว่ามื้ออื่นนี่อาจจะเฮ็ดคลิปเฮ็ดข่าวของน้องธิดาลาวบ่ได้ซั้นดอก เพราะว่าย้านมันเป็น เขาเอิ้นว่าหวัดลงคอซั้นนะ ก็คงจะบ่หนักบ่หนาสาหัสขนาดนั้นล่ะติเนาะ ท่านผู้ชม มา บาดเนี่ย ยังติดตามน้องธิดาลาวอยู่ ทั้งๆ ในขณะที่น้องธิดาลาวกับครอบครัวพากันกะขมุกเขม้นเอาบุญอยู่ที่วัดศรีบุญเฮืองเนาะ พากันเฮ็ดบุญกฐิน ก็มีข้อมูลข่าวสารการแชทของครอบครัวพ่อดาวบ้านดอนหลุดลอดออกมา ซึ่งพ่อภูศรีวิไลเป็นคนโพสต์เองเนาะ ทั้งครอบครัวพ่อดาวบ้านดอนก็ได้ถ่ายรูปสองใบ ส่งมาให้พ่อภูศรีวิไล ซึ่งมันเป็นเครื่องนุ่งของเด็กน้อย เบิ่งแล้วก็จะพอๆ กับน้องธิดาลาวหั้นแหละ แล้วก็เขียนใส่ว่าเป็นตาฮักหลายครับ อันนี้พ่อภูศรีวิไลตอบของครอบครัวพ่อดาวบ้านดอนนะ ขอบคุณปู่ดาว ย่าพันธุ์ที่เอาชุดสวยให้หลานน้อยครับ แล้วก็พ่อภูก็ได้เอาแชทตัวนี้มาโพสต์ และพร้อมเขียนว่า ปู่ดาวบ้านดอนกับย่าพันธุ์ ย่าพันธุ์นี่น่าจะเป็นภรรยาของเพิ่นแม่นบ่เนาะ แล้วก็เอ้หลานสาวธิดาลาวว่าซั่นเด้ เอ้หลานสาวธิดาลาว ภาษาลาวคำว่าเอ้ว่าก็คือตบคือแต่งนั่นแหละเนาะ ศรีวิไลว่าซั่นเด้ ขอบคุณพ่อกับแม่ที่เมตตาหลานครับ สรุปรวมแล้วก็คือถ้าผู้ใดได้ติดตามเนาะ ถ้าผู้ใดได้ติดตามตอนที่น้องธิดาลาวไปหาพ่อดาวบ้านดอน อยู่ทั้งบ้านทั้งซองพุ้นแหละ ก็เห็นย่าพันธุ์เพิ่นก็บอกว่า เออ ได้เกียมเครื่องไว้อยู่ เกียมชุดไว้ ว่าสิเอามาให้หลานสาว แต่ว่าลืมว่าซั่น ก็คือสิแม่นชุดอันเดียวกันนี่บ่ ท่านผู้ชม อันนี้เจบ่าวลาวบ่แน่ใจ พวกเจ้าคิดเบิ่งพ่อดาวบ้านดอนเป็นไผ ครอบครัวพ่อดาวบ้านดอนเป็นไผ และน้องธิดาลาวเป็นไผเดี๋ยวเนี้ย น้องธิดาลาวก็เป็นคนลาวอยู่ทางฟากฝั่งลาวนี่ ที่จริงแล้วอันครอบครัวพ่อดาวบ้านดอนลดฐานะตนเอง มาเว้ามาจ๋ามาพูดมาคุยนำ มันก็เป็นบุญของน้องธิดาลาวเหลือหลายแล้ว บ่ได้มีความปรารถนาให้ครอบครัวพ่อดาวบ้านดอนมาเฮ็ดดีขนาดนี้เลย แต่ว่าพวกเจ้า เป็นฝั่งครอบครัวพ่อดาวบ้านดอน อิดูสงสาร เห็นน้องธิดาลาวเป็นตาฮักเป็นตาแพง คิดว่าน้องธิดาลาวเป็นลูกเป็นเต้าเป็นหลานคนหนึ่ง เอาเพลงให้ยังบ่พอ ยังซื้อข้าวซื้อเครื่องซื้อของ มอบให้น้องธิดาลาวได้ใช้ได้นุ่งนำอีก โอ้ย นี่เป็นบุญมหาศาล จักสิเว้าแนวใด หมดคำสิเว้า บุญล้นทับ ทับจักตันเนาะบัดนี้เนาะ จักเป็นพันพันตันก็บ่ให้เว้า และข้อยเชื่อว่านะ มันจะบ่แม่นแต่ครั้งนี้ครั้งเดียวที่ครอบครัวพ่อดาวบ้านดอน จะช่วยเบิ่งแยงดูแลและก็ซัพพอร์ตน้องธิดาลาว พวกเจ้าว่างึดบ่ เด็กน้อยไทยเต็มอยู่ภาคอีสานหลายบ่หลายนี่นะ เพิ่นบ่ยอมมอบเพลงให้ผู้ใด แต่ว่าน้องธิดาลาวเป็นไผ อันนี้เจบ่าวลาวพยายามตั้งคำถาม คันเว้าออกไป จักหน่อยมันสิกลายเป็นดราม่า แต่ว่าหลายคนก็คอมเมนต์ออกมาแล้วแหละว่า แม่ฮันนี่กลับมาเกิดบ่ จึงเฮ็ดให้พ่อดาวบ้านดอนตังหงิดใจว่าข้อยต้องส่งเสริมเด็กน้อยคนนี้แหละ อาจจะเป็นแม่ฮันนี่แหละ มันอาจจะเป็นในรูปแบบนี้หรือบ่เนาะ อันนี้เจบ่าวลาวบ่ฟันธงเด้อ อันนี้เป็นความคิดส่วนตัวของเจบ่าวลาวเด้อ ท่านผู้ชม FC แฟนคลับ เฮามีสิทธิ์คิดที่แตกต่างกันได้ ท่านผู้ชมเอ้ย แต่ว่าเหนือสิ่งอื่นใดหั้นนะ พวกเจ้าก็เบิ่งเอาการกระทำของผู้หลักผู้ใหญ่หลายหลายคน ที่มามอบความช่วยเหลือเนาะ เมตตากรุณาต่อน้องธิดาลาว คันถ้าว่าน้องบ่มีส่วนเกี่ยวข้องกับอันน่ะ แม่ฮันนี่ แล้วเป็นหยังจึงมีอิหยัง จึงมีแนวจูงใจอิหยังจึงดึงเขาเจ้ามาพบมาพ้อกันระหว่างพ่อดาวบ้านดอนกับน้องธิดาลาว สรุปรวมแล้วปัจจุบันนี้น้องธิดาลาวกลายเป็นหลานสาวคนโปรดของพ่อดาวบ้านดอนกับย่าพันธุ์ไปแล้ว ไผสิเว้าแนวใดก็อย่า แต่มันมีหลักฐานให้เห็นจะๆ แจ้งๆ อันที่หนึ่งมอบเพลงให้ อันที่สองเห็นบ่ ซื้อเครื่องซื้อของ ซื้อชุดงามๆ เป็นชุดกระโปรง เหมาะสมแก่เด็กน้อยอายุราวๆ 9 ปี 10 ปี 11 ปี คือน้องธิดาลาวนี่ เบิ่งแหมทุกคนน่ะ จนพ่อภูศรีวิไลอดใจบ่ได้ จึงแคปเอาตัวนี้เข้ามาโพสต์ทันที ฮู้บ่ทุกคน โอ้ย FC แฟนคลับกะดีอกดีใจกับน้องธิดาลาว หลั่งไหลกันเข้ามากดไลค์กดแชร์ และก็คอมเมนต์เข้ามาหลายเติบ เดี๋ยวเจบ่าวลาวสิไปอ่านสู่ฟังเด้อ ป๊า แต่ละคนว้าว ว่าซั่น ชุดงามแท้ ว่าซั่น คนนี้ว่ากู๊ด ว่าซั่นเด้ เออ ทุกคน คนนี้ก็บอกว่าเอาไป เอาไปเลย ว่าซั่น โย ทุกคน ผู้ต่อมา อันนี้เป็นพี่น้องชาวลาวว่า งาม ว่าซั่น สวยงาม ว่าซั่นเด้ สุดยอดครับ คนนี้ว่า คนนี้ก็ส่งใจไปให้ โอ้ย ทุกคนเมตตาอีหล่าน้อย ฮักแพง ว่าซั่นเด้ ไม่ธรรมดาแล้วธิดาลาว ชุดอีหล่างามหลายจ้า สามารถเอาชนะใจพ่อดาวบ้านดอนกับครอบครัวได้ก็บ่ธรรมดาเด้ทุกคน ชุดสวยมาก สวยๆ ค่ะ ว่าซั่นเด้ ท่านผู้ชม FC แฟนคลับ อันนี้คือคอมเมนต์ของบรรดาแฟนๆ ที่ฮู้ข่าวฮู้ข่าวว่าทางพ่อดาวบ้านดอนได้ส่งชุดมาให้หลานสาวธิดาลาวเนาะ ได้ส่งชุดมาให้หลานสาวธิดาลาว หลายคนก็แปลกใจ หลายคนก็เอะใจ เออ แต่สำหรับข้อย ข้อยว่าบ่เอะใจ มันเป็นบุญวาสนาที่นำพาให้มาพบมาพ้อ บุญค้ำนำส่ง ท่านผู้ชม FC แฟนคลับ สรุปรวมแล้วกะ คลิปนี้ก็อยากฝากฝังให้ FC แฟนคลับ เอาไว้เพียงส่ำนี้ก็แล้วกัน ผู้ใดขัดข้องหมองใจ มีความคิดความเห็น อยากส่งข่าวส่งข่าวหาเจบ่าวลาว ก็เชิญส่งข่าวส่งข่าวมาได้ทางใต้คอมเมนต์ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไปเนาะ หลังจากจบคลิปนี้ไปก็จะมีคลิปไปติดตามคลิปที่น้องธิดาลาวกับพ่อภูศรีวิไลไปล้วงไหเอารางวัล คนอื่นล้วงไหเอารางวัล ได้หม้อแฮะ แต่กระโปะ ได้พัดลม พัดลม นี่เสื้อผ้าหน้าผม น้องธิดาลาวล้วงไหออกมาเจอแต่กองข้าว โอ้ย จั่งแม่นอุดมสมบูรณ์ ลูกค้ำลูกคูณอีหลี พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี